story. We have a story. Where is it? 덕분에 찾았습니다. I see they're eating up. It's not recording. 내입한테 재산을 중요시니 이놈의 그에 따른 값을 치르 미치겠다. 사인의 목숨을 빼앗은 자는 창형에 처한다. 죽은 그 아이 역시 이 나라의 백성입니다. 허니 마땅히 살인의 죄로 다스려야 하지 않겠습니까? 살인의 죄라니. 설마 극한 노비년의 목숨 따위로 저 아이의 신부인지? 어찌 이러신 것인가? 살려주십시오. 잘 잘못했습니다. 네. 목숨을 구걸하고 싶다면 내가 아니라 죽은 그 아이에게 하십시오. 그 아이의 무덤을 찾아가 속죄의 서로 올리십시오.